지금 우리는 암바 카페 왔어요. 암바 카페에는 코코넛 밀크 커피와 망고 아이스볼이 맛있대요. 그래서 우리는 모든 한국인이 와서 시켜 먹는다는 그 두 개를 시켜 먹고 있어요. 자, 이거 진짜 맛있어요. 이거 그 코코넛 그 크림, 코코넛 크림 무슨 맛이에요? 코코넛 맛. 좀 재밌게 표현하면 안 될까요? 꼭 꼬미님들이 보고 계신다고요. 맛있어요 진짜. 무슨 맛이냐고요? 크림이 이거 섞어 먹어 안 섞어 먹어 이거? 굉장히 크림이에요. 그러니까 섞어 먹냐고 안 섞어 먹냐고. 그냥 성격 왜 그래요? 커피 한 모금 하고 그다음 요거 망고. 이거 되게 약간 무슨 맛일까? 그 뭐지 우리 많이 먹는 믹스 커피? 더위사냥? 아니 많이 먹는 믹스 커피 있잖아. 어? 사냥? 아니 그 왜 노란색 그게 맥스웰이야? 하여튼 우리가 가장 많이 즐겨 먹는 한국에서 가장 많이 즐겨 먹는 믹스 커피 아이스 맛이에요. 맛있어요. 맛있네요. 자, 지금 이거 먹고 생생한 후기 들려드릴게요. 혼자 뭐라고 혼자 오는 아재 감성. 열대 맛이군요. 지금 제정신이 아니에요. 정신 나빠요. 보이시나요? 이 영롱한 빛깔. 지금 보시는 거는 망고 베리 아이스볼입니다. 아사이볼이야 무슨 아이스볼이야. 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 아사이볼이야. 아이스볼이야. 내기 할래? 그래? 여러분 내기 했습니다. 우리는 이거 아이스볼입니다. 확실히. 으이그 아사이볼이 뭐냐? 빨리 검색해봐. 나 이거 찍고 있잖아. 여러분 맛있겠죠? 여기 암바 카페 오면은 꼭 이걸 드세요. 암바 카페는 킹풍 마트에서 250m 떨어져 있답니다. 기억하세요. 킹풍 마트에서 250m 도로를 좌측에 두고 직진하시면 돼요. 너무 유용한 정보죠? 여기 근데 중국인이 너무 많아. 전도수 나쁘네. 중국인 너무 많아요. 전도수 나쁘어. 이렇게 우리의 셋째 날도 저물어 가고 있습니다. 우리의 다음 행선지는 어디일까요? 몰라요. 소나시 야시장. 여기서 소나시 야시장으로 갈 거예요. 여기서 바로 우리는 마사지를 받고 우리 컨셉은 뭐다? 내추럴. 무편집본. 항상 우리 무편집본을 추구합니다. 아시겠죠? 짜증내지 마세요. 여기까지. 이것이 유튜브의 맛.